어릴 적에 우리 집은 오래된 건물이었어. 밤이 되면 가끔 내 방에서 이상한 소리가 들렸어. 초인종 소리 같기도 하고 또 손뼉 치는 소리 같기도 했어. 처음에는 내가 꿈을 깨는 줄 알았지만 계속되니 불안해졌어. 어느 날 소리가 너무 시끄러워서 용기를 내어 문을 열고 들어갔어. 그런데 거실은 깔끔하게 정돈되어 있고 아무도 없었어. 그 순간 정체를 알 수 없는 어떤 소리가 내 귀에 들려왔어. 그게 바로 내 방에서 들려온 것이었어. 후회하면서도 내 방으로 향했지만 문을 열면서 소리는 사라졌어. 내 안이 좀 더 시끄러워진 것 같았지만 그렇게 두려워서는 잠을 이루지 못했어. 그 이후로 그 소리는 다시 들리지 않았지만 나는 아직도 그날의 공포를 잊지 못하고 있어.